민주중 동아윤 사과 본문 수업 계속 이어서 가도록 하겠습니다. 그 다음 부분 여기서부터죠. 쭉 한번 보면서 바로바로 우리가 어떤 게 중요해 보인다라는 거 표시 들어가 보도록 하죠. I'm Benji. I like to buy things on sale. 뭐 이런 부분이죠. 그 다음에 이 표현 자체. If something's on sale, I buy it although I don't need it. Okay, if something is on sale, 뭐, 그 다음에, I buy it, although, 뭐, 이거 중요하죠. I don't need it. Okay. 뭐, 이 정도 보입니다. 뭐, 특별하게 어렵진 않죠. Last week, I bought two t-shirts on sale, but I already have many. 뭐, many 뒤에 생략된 말, 뭐, 밑에 있지만 알아두셔야 되겠죠. 예, 그 고민이 안민지 자기소개하고요. I like to buy things on sale. If something's on sale, I buy it although I don't need it. Last week I bought two t-shirts on sale, but I already have many. 뭐 이런 부분 뭐 아까 설명이랑 중복되는 부분이 있고요. 그다음에 여기에 대해서 닥터 머니가 상담하는 내용입니다. Buying things on sale is good if you buy things you need. 잠시만요. 오케이. 그래서 buying things on sale is good. 뭐 if you buy things you need. 뭐 조금 뭐 크게 어렵진 않지만 몇 가지 보이지, 그치? 아까 얘기했던 거 똑같은 거요 부분에 이렇게 있고. 그다음에 뭐 이렇게 잘릴 거고, 그치? If you buy things 뭐 여기 뭐 어떤 일이 일어났고, 그렇지? 그다음에 여기 조심해야 되고. In your case, the problem is that you buy things you don't even need. In your case, 요 표현 요런 거 많이 쓰이기 때문에 잘 알아둬야 되고, the problem is that you buy things you don't even need. 뭐 강조하려고 집어넣고 뭐 있지. 뭐 그게 중요한 거 아니겠다, 그치? 예, 뭐 여기도 조심해야 되지. Here's some advice. 뭐 is가 왜 사용됐냐? Before you buy something, ask yourself. Do I really need this? Before you buy something, ask yourself, Do I really need this? Also, before you go shopping, make a shopping list. Also 했으니까 뭐몇 가지 충고를 하고 있다라는 거. 그러니까 여기서 이제 Here's some advice 한 다음에 여기 첫 번째 충고한 거잖아. Before you buy something, ask yourself, Do I really need this? 이게 1번이 되는 거지, 1번, 요 부분이. 그 다음에 also, 뭐가 2번이 되는 거지, 2번. 오케이. 그래서, 뭐, before 같은 경우에, 뭐, before가 들어가냐, after가 들어가야 되냐, 뭐, 이런 거 종종 나오니까, 뭐. 아니, 뭐, go doing 같은 거 특별히 얘기 안 해도 되겠지. go shopping. 명령문이지, 명령문. 명령문으로 상대방에게 충고할 수 있지. 오케이. 그러니까 지금 뭐, 충고, 뭐, 닥터 머니의 습관이 있는 것 같아. 뭔가 이제, 충고할 때, before 어쩌고저쩌고, 명령문. before 어쩌고저쩌고, 명령문. 이런 식으로 충고하네. 오케이. 그 다음에, 이제 여기 이제 두 번째 충고에 대한 좀더 자세한 설명이 여기서 나오는 것 같아. 내용을 보니까. Don't buy items that aren't on the list, even if they are on sale. Don't buy. 명령문인 거지, 지금. 아까. 계속해서 충고할 때 쓰는 명령문 뭐 이런 거 나오고 그 다음에 왜 isn't가 아니야 이런 얘기하겠지 aren't on the list 그 다음에 요거랑 요거랑 같이 보니까 뭐가 생각이 나야 되겠지 이렇게 연결해서 그 다음에 even if 나왔고 even if랑 같은 의미의 단어 앞에 나왔고 그 다음에 day 지칭 찾기 sale 오케이 그 다음에 Then you won't buy things on the spot. 예, 뭐 then에 대한 얘기할 거고 won't buy things 여기 있는 거 아니지? On the spot 같은 표현 뭐 in your case라든지 on the spot 같은 거 이런 거 통째로 잘 알아둬야 되겠지, 그치? 오케이. 자, 그래서 들여다보겠습니다. I'm 민지 자기소개. I like to buy 자기가 좋아하는 거 things on sale.
여기서 하고 싶은 말은 뭐 네가 이미 알고 있겠지만 이거 like 쳐다보고 buying도 가능하다는 얘기겠지. 투부정사의 명사제목법과 동명사를 모두 목적으로 가지는 like. I like buying things on sale. 그 다음에 여기 things 쳐다보고 like 쳐다보고 뭐 했으니까 여기에는 뭐 이거 좀 지울게. 여기에는 뭐 which are가 생겼지. which are on sale. 그래서 할인 판매하고 있는 things를 buy 하기를 좋아한다 이렇게 하고 있고, 그 다음에 뭐 on sale 해야지. 여기 전치사 on이냐 뭐냐, 뭐 for sale 이렇게 하면은 이건 판매용인이란 뜻이야. 판매용인. 여기에 for 같은 이런 전치사 들어가면 안 되는 거고, 할인 판매 중인 때는 전치사 on 써서 on sale, things on sale, 할인 판매 중인 것들. If something's on sale, 만약 뭔가가 할인 판매 중이라면 I buy it, 내가 그것을 구입한다. 오케이. 그래서 뭐 여기에 이제 something 대신 왔을 거고 당연히 뭐 그러니까 something on sale이겠지. 정확하게 하면 if something is on sale, I buy the thing on sale. 뭐좀뭐 앞에 걸 다시 해야 되니까 something보다는 the thing on sale, 할인 판매 중인 것을. 어쨌든 something이 단수니까 여기는 반드시 여기에 them 이딴 거 오면 틀렸다는 거. 이런 것도 이제 고등학교 가면 시험 문제 많이 나와. I buy them 이러면 맞을 것처럼 보이는데 I buy it 해야 돼. Although I don't need the thing on sale. 계속 동일한 것을 가리키고 있어. 비록 내가 the thing on sale이 필요하지 않더라도, 할인 판매 중인 것이 필요하지 않더라도. 오케이. 그래서 although는 연결해서 저 밑에 보면 even if 있지, even if. Even if I don't need it. although라든지 바꿔 쓸수 있는 표현들 though, although, even though. even만 쓸게. even though, even if. 이런 것들이 가능하다. 다음에 last week, 지난주에 있었던 자신의 이제 자기가 어떤 사람이라 지금까지 쭉 얘기했잖아. 오케이. 그래서 뭐 지난 앞에서 이제 자신이 어떤 성향을 갖고 있다는 얘기를 여기서부터 여기까지 쭉한 거다, 그치? I like to buy things on sale. 나 할인 판매하는 거 사는 거 좋아하고, if something's on sale, 할인 판매하면 I buy it. 그러니까 할인 판매하는데 나는 산다까진 좋아. 근데 이제 이게 문제인 거지. although부터 although I don't need it, 심지어 필요하지 않더라도, 필요도 없는 물건을 산다라는 얘기죠. 그래서 이제 자기가 그런 짓을 했던 실례를 지금 여기서부터 앞에서 말한 것의 실제 예를 여기서 last week 지난주에 있었던 얘기. I bought T-shirt on sale. 뭐 마찬가지 위치 해놓고 그 다음에 요거 쳐다보고 그 다음에 요거 쳐다봤지. 요거 특히 그러니까 위치 were가 봐야지 이번엔. Okay. I bought two t-shirts which were on sale. 할인 판매하고 있었던 두 벌의 티셔츠를 샀는데, but I already have many t-shirts. many 위에 셀수 있는 명사의 복수형 이렇게 봐야 되겠지. 많은 티셔츠 이미 갖고 있어. Okay. 자, 그래서 여기에 대해서 이제 닥터 모니가 buying things which are on sale is good. 여기까지는 좋아, 그치? 그러니까 뭐 할인 판매하고 있는 things. 그러니까 저기 이제 뭐 보면 여기서부터 여기까지 동명사 뭐 이거 해석하면은 할인 판매하고 있는 물건들을 구입하는 것이니까 요거 뭐 맞춰 중요하네. 선생님이 깜빡하고 표시를 안 했네, 그치? 뭐 is가 와야만 한다라는 거. 예, 그래서 아이고, 아니 여기 is가 아니지. 여기 is지. 엄마야 막 지우네. 정신없다, 바쁘다. 할인 판매하고 있는 물건 구입하기는 is good. 괜찮아, 좋아, 나쁜 거 아니야. 그러니까 이제 좋은데, 좋으려면 여기에부터 이런 조건이 갖춰진다면 이건 좋은 일이다라고 한 거죠. It is good. 뭐, 요 같은 경우에 뭐 가주어 진주 할수 있지. It is good to buy things on sale. 뭐 이렇게도 표현한다는 건뭐다 알고 있을 거고. 그러니까 좋은데 어떤 조건이 이루어져야 된다? If we buy things, 그다음에 you need, 네가 필요로 하는 것들을, 물건들을 산다면, 네가 필요한 거 산다면 그 좋은 거야. 할인 판매하면 사면 좋은 거지. 꼭 필요해. 근데 마침 세일이네. 아싸 이러면 사면 득템 이런 거죠. If you buy things, 목적격 관계 대명사 which나 that이 생략됐죠. which 또는 that. 여기에 이제 앞에 선행사가 사물이고 지금 뒤에 주어 동사 나오니까 목적격이지, 목적격. 선행사가 사물이고 목적격 관계대명사일 때 선택지는 세 가지. which, that, 생략. 그 다음에 조심해야 될게 여기에 you need them 같은 거 있으면 좀비.
좀비 때려잡기. 그러니까 네가 필요로 한 things를 buy 하게 된다면 buying things on sale is 그 좋은 거야. In your case, 너의 경우에, 네 경우에는 the problem is that you buy things you don't even need. 문제는 그러니까 여기서부터 이제 겉 만드는 대신에 보호라서 생략은 하지 않겠지. 근데 나중에 뭐 보호 뭐 생략 안 된다 그랬다가 뭐 나중에 보면 또 생략된 거 나오기도 해. 뭐 어쨌든. 일단 겉 만드는 대신 그러니까 생략할 조건 중에 두 가지가 갖춰져야 되는데 지금 한 가지가 밖에 없기 때문에 뭐 이렇게 대시 있고요. 뭐 이거의 주요 문법이기도 해. 문제는 네가 물건들을 산다라는 것이다. 그 다음에 또 관계사 떴고 이렇게 됐고 마찬가지 여기에 댐이 있으면 연달아서 좀비 때려잡기. 딱 끝에 좀비들이 막저 헤드샷 맞고 다 사라졌네. 그래서 네가 심지어는 필요하지도 않은 것들을 구입한다라는 것이 문제다. 그러니까 in your case, 네 얘기 다 듣고 얘기하는 거지. So here's some advice. 몇 가지 충고가 있다 했으니까 이제 두 가지 충고를 하고 있어. Advice라는 명사는 셀수 없는 명사니까 some 뒤에 money 같이 셀수 없는 명사와 원고하고 같은 문법적인 그러한 효과. 여기에 are 같은 거 오면 안 된다. 뭐 굳이 R 넣고 싶으면 here are some tips를 해줘야 되겠지. Here are some tips. Here is some advice. 그래서 뭐 하기 전에 뭐 해라. 뭐 하기 전에 뭐 해라. 두 가지야. 그래서 before you buy something, 뭔가 구입하기 전에 ask yourself, 네 스스로에게 물어봐라. 자문해라. Do I really need this? 내가 진짜 이게 필요한가? Yourself 제기대명사지 제기대명사. 제기대명사의 용법 중에 강조적인 것과 제기적인 게 있는데 제기적이지 제기적 제기적이기 때문에 ask 동사의 목적이기 때문에 생략 불가. Do I really need this? 내가 이게 진짜 필요한가라고 물어보래. 진짜 필요성에 대해서 물어봐라. 그다음에 also 했으니까 이제 두 번째 충고. Before you go shopping, 네가 쇼핑 가기 전에 make a shopping list. 그러니까 뭐 쇼핑 리스트를 만들어라, 목록 만들어라. Don't buy items, 물건들, 뭐 things 대신에 이제 items를 쓰기 시작하네, 이 사람은. Don't buy things, items, 뭐 물건들 사지 마라. That aren't on the list. 이렇게 끊기겠지. 그러니까 목록에 없는, that aren't on the shopping list, 쇼핑 리스트에 없는 물건들은 사지 마세요. 그러니까 네가 쇼핑 리스트에 썼다는 것은 내가 뭐 해보고 나서 Do I really need this? 해보고 나서 만든 거겠지. 내가 진짜 필요한가에 근거해서 뭐만 써놓은 거? 필요한 것들을 써놓은 거겠지. 그 다음에 필요한 것들에 없는 것들은 they aren't on the sale인 아이템들은 사지 마라. Even if they are on sale, 심지어 그것들이 할인 판매하고 있더라도. 그래서 여기에 이제 주격 관계 대명사고 items가 안만 길어봤자 복수니까. 그래서 여기에 isn't 같은 거 오면 안 된다라는 거. isn't 같은 친구는 안 돼요. aren't죠, aren't. 근데 요 부분이 요렇게 해서 주격 관계 대명사 플러스 be 동사를 한꺼번에 뭐 해버릴 수 있냐면 생략할 수 있으니까 아까 나왔던 items on the, things on the list, 뭐 things on sale처럼. 근데 뭐 특징적인 게 전치사 on이 계속 나오네. 목록에 없는 목록에 있는 것들, items on the sale, 할인 판매하는 것들, items on sale, 뭐 이런 것들, 주격 플러스 be 동사 생략할 수 있고. 그다음에 although, 뭐 although 여기에서 day가 지칭하는 것은 day가 지칭하는 것은 아 잠깐만 이거 생략 안 되네. 한번 보니까. 자, 그러니까 뜻이 이상하다 했어. 그렇죠. 이게 생략돼 버리면 리스트에 있는 물건들을 사지 마라가 돼 버리네. 아이고 큰일 날 뻔했다. 왜 생략 안 했네. 생략하고 싶으면 요거 이제 that하고 are까지 생략하고 items not on the list 이렇게 나올 수 있겠다. items not on the list. 그래서 이제 day가 가리키는 것은 items not on the list. even if the items not on the sale, not on the list are on sale. on the list, on the sale 막 헷갈린다. 목록에 없는 물건들을 가리키고 있어. items that aren't on the sale. items that aren't on the sale. even if the items that aren't on the sale are on sale. 목록에 없는 물건들이 할인 판매를 하고 심지어 있을지라도. Then,
Then의 뜻은 여러 가지 뭐 at that time도 있고요. 그 당시에. 그 다음에 if so도 있죠. 만약 그렇다면. 그 다음에 뭐 after that도 있죠. After that. If so고 좀더 풀면 if you 뒤에 이제 요거랑 요거를 넣어줘야 되는 거야. 그러니까 Dan이 엄청나게 많은 걸 줄여놨어. If you ask yourself, 그러니까 If you ask yourself, do I really need this before you buy something? And if you make a shopping list before you go shopping을 10으로 줄여놓은 거야. 그러니까 네가 뭔가 사기 전에 네 자신에게 정말 필요한가라고 물어보기도 하고 또 쇼핑 하러 가기 전에 그다음에 쇼핑 목록을 만들어 놓는다면 you won't buy. 너는 사지 않을 거야. Things on the spot. 그 자리에서 즉석에서. 언더스팟 같은 건 명경풀이로 문제 나올 수 있고 이해해 두셔야 됩니다. 오케이, 좋습니다. 자세히 살펴봤고요. 전체 내용 특별한 건 없고요. 글의 흐름상 소개 다음부터는 자신의 나는 이런 성향을 가지고 있다라는 거. 그래서 할인판 I like to buy things on sale. If something's on sale, I buy it although I don't need it. although 같은 게 들어있는 문장이지. 그 다음에 자신이 실제로 했던 것 했고요. 그 다음에 좋은 거야 나쁜 거 아니야? 그렇죠. If you buy things on you need 필요로 한 것, 그렇죠. 필요로 한 것, 그렇죠. 다른 건 괜찮아. 근데 네 경우에는 이렇게 the problem is that you buy things you don't even need. You need인데 여기는 you don't need인 거지. 그러니까 네 문제는 그러니까 여기는 좋은 거고 이렇다면 네가 필요한 거 산다면 좋은 건데. 근데 여기는 문제는 안 필요한 걸 산다라는 것이다. 그래서 잠은 진짜 필요한지 물어보고 쇼핑하러 가기 전에 그 다음에 목록 만들고 그 다음에 목록에 없으면 사지 말고 심지어 할인 판매를 하고 있을지라도 사지 말고 그러면 즉석으로 난살 거야 이런 표현들이었습니다. 그럼 여기에서 클래스 카드로 만나보도록 하겠습니다. 자, 그래서 저는 민지고 자신의 성향 퀘스천 3이고요. I'm 민지. 그 다음에 내가 좋아한다. I like 하는데 무엇을? To buy things. 그니까 to buy things였네. To buy things. Things는 things인데 어떤 on sale. Things on sale. 그니까 자신의 첫 번째 성향. 그니까 그 다음에 이어지는 내용이 뭐냐? 문제죠. 요거까진 좋아. 할인 판매하는 거 사는 건 문제가 아닌데 심지어는 필요도 없는데 산다라는 거. 그 내용이 나오죠. 됐습니까? 그래서 만약 something이 on sale이라면 I가 뭐 해버린다? buy 한다. something 단수니까 이걸로 받았죠. 그 다음에 although, even if 이런 거 됐습니까? 계속해서 something을 단수로 바꾸고 있습니다. 그래서 if something's on sale 나오죠. if something's on sale, I buy it. 내가 그걸 사버린다. 그 다음에 although I don't need it 나오죠. although I don't need it 여기는 있어야 됩니다. 이게 없으면 틀려요. 됐습니까? 관계사가 아니고 부사절이잖아요. 양보의 부사절. 이거 바꿔 쓸수 있는 것들 말씀드렸고요. 오케이. 그 다음에 이제 last week란 말이 나옵니다. 지난주에 실제로 있었던 일을 얘기하고 있는 거죠. 그래서 last week. 자, 지금 이제 지난주에 있었던 거니까 이제부터는 시제가 과거입니다. 과거. I bought 투 티셔츠죠. 투 티셔츠. 티셔츠는 티셔츠인데 어떤 티셔츠? On sale. I bought a t-shirt on sale. 그 다음에 여기 이번에는 bought을 썼어요. But I already have many t-shirts. 나는 이미 자 여기는 샀던 건 과거고 자기가 이미 티셔츠 많은 건저 사실이니까 여기는 현재 여기는 과거 이런 것도 눈여겨봐야 되겠죠. 시제 일치가 안 이루어진 거 아니야? 이러면 안 됩니다. had 쓰면 안 돼요 여기는. 됐습니까? 오케이. 그래서 이제 이렇게 해서 이제 대답이 나오기 시작하죠. 여기에 대한 거. 됐습니까? 그래서 answer 3. 그래서 요거 동명사로 해서 동명사 구입하는 것. 근데 여기서부터는 이제 복수야, 복수. 복수형으로 얘기합니다. 그래서 buying things 하죠. buying things. things는 things인데 어떤 on sale. 아마 길어봤자 is니까 is good. buying things on sale is good. 그다음에 Even if 들어가면 안 돼, 여기는. 심지어가 아니기 때문에. 그냥 if야. If you buy
things죠. If you buy things, 생략하고 you need 나오죠. If you buy things that you need, which you need. 네가 필요한 관계사, 목적격 관계사가 이번엔 생략됐고 여기엔 좀비가 뒤에 있으면 안 된다 그랬어. 여기 them 같은 거 있으면 안 돼요. 방금 전에 문장 같은 경우에는 방금 앞 여기는 있어야지. 하지만 이 문장은 관계사절이기 때문에 아이고 문장 다음 문장 관계사절이기 때문에 them이 있으면 안 되고요. 예, 그 다음에 이제 다음에 요건 이제 좋은 거 얘기했어. 할인 판매하는 거 사는 거는 막 나쁜 게 아니라고 얘기했는데, 근데 네 경우에는 필요하지 않은 걸 사는 게 문제다. 그래서 문제는 네가 뭐뭐 하는 것이다 해서 것 만드는 대시 보호로 사용된 문장이 나오죠. 그래서 in your case, 네 경우에는 the problem is 한 다음에 이제 that 누가 뭐 한다? You가 buy 한다. 무엇을 things를 things는 things인데 요런 거 집어넣어서 things you don't even need죠. You don't even need that 계속해서 관계되면서 목적격 생략됐고 뒤에 좀비 때려 잡으시고요. things you don't even need 필요도 하지 않은 것들을 사는 게 문제다. 됐습니까? 자, 그래서 그 다음에 여기에 충고가 있단데 advice 단수명사니까 here is the here are the here is죠. here's some advice here are some tips. 오케이. 그래서 좀뭐 이제 충고, 얘가 충고한 스타일이 before 좀뭐 하기 전에 뭐 해라, 뭐 하기 전에 뭐 해라. 그두개 사이에는 또 also가 있죠. also. 오케이. 먼저 밥 사기 전에 네 자신한테 물어봐라. 내가 정말 필요한가? 이 문장이죠. 오케이. 그래서 before you buy something, before you buy something, 이 자문해봐라. ask yourself. 한 다음에 쌍따옴표. Do I really need this? 아, 여기서 중요한 거 하나 설명 안 했네요. 자, 요거 쌍따옴표 없앨 수 있는 거 얘기 안 했네. 꼭 해야 되죠. Ask yourself 한 다음에 여기다가 if you really need this가 되는 거죠. 됐습니까? 뭐 this는 that로 바뀌기도 하는데요. 이거 뭐 that로 바꿔도 되고 뭐 굳이 안 바꿔도 되겠습니다. 그래서 이거 중요합니다. 매우 중요해요. if를 whether로 쓸 수도 있다라는 거. 시험 문제 출제 가능성이 높습니다. 그래서 ask yourself whether you really need this. this보단 that이 훨씬 더 자연스럽다. need that. 됐습니까? 오케이. 그러니까 타인 입장에서 얘기하는 거니까 이거는 쌍따옴표 안에 있는 거는 본인 입장에서 얘기하는 거니까 this인 거고 타인의 입장에서 얘기하는 거니까 you가 됐으니까 좀 이제 좀 멀어지는 느낌이죠. that before you buy something ask yourself if you really need that 또는 뭐 it 해도 되고요. is 해도 되겠죠. need it 정말 필요하지. 어쨌든 얘가 있어야 돼. 없으면 안 돼. 얘는 좀비 아니야. 그러니까 인지 아닌지. 그래서 여기 의문사가 없는 직접 의문문이니까 이렇게 의문사 없는 직접 의문문이니까 얘가 요소로 들어가고 그 다음에 I는 좀 U로 바뀌어야 되겠죠. 이런 것들 중요하니까 알아두시고요. 자, 그 다음에 also가 나옵니다. 두 번째 충고라니까 also. 그래서 쇼핑하러 가기 전에 뭘 만들라 그러죠. 그래서 also before you go shopping, make a shopping list. 그러니까 쇼핑 리스트를 만들어라. 됐습니까? 그런 다음에 이제 가가지고 뭐 이제 조금 어려울 수도 있는 문장들이 조금 나오는데 몇 가지가 됐습니까? 오케이. 그래서 사지 마라. 목록에 없는 물건들을 일단 사지 말라 했으니까 don't buy what items. 그다음에 items 쳐다보고 don't buy의 시제 쳐다보고 that aren't, which aren't. 그 다음에 on sale이 아니죠. That aren't on sale 해놓으면 틀려. On the list야. On the list. 목록에 없는 것들을 사지 말아라 라고 해야지. That are on sale이나 that aren't on sale 하면 뭐뭐 뭐 할인하고 있는 물건 사지 말아가 되고 할인하지 않는 물건 사지 말아도 안 돼. 내가 하고 싶은 얘기는 목록에 없는 건 사지 마라. 목록에 없다는 건 뭐야? 목록이 없다는 거. 필요하지. Ask yourself, do I really need this? 라는 질문을 통과 못한 물건이란 말이잖아. 그러니까 목록은 사지 마라. 그 다음에 심지어는 그것들이 할인 판매를 하고 있더라도 라는 표현은 even if죠. even if they are on sale. 됐습니까? 오케이. 그래서 they가 가리키고 있는 것은
어떤 아이템즈죠. 됐습니까? 아이템즈, 그러니까 요거 아이템즈 that aren't on the list를 가리키고 있어. Don't buy items that aren't on the list, even if items that aren't on the list are on sale. Are on sale. 목록에 없는 물건들이 심지어는 할인 판매를 하고 있더라도 사지는 말아라. 그러면 나오죠. 그러면. 그러면 너는 사지 않을 거야. 물건들을 즉석에서 라는 표현. 즉석에서 뭔지 기억나야죠. Then you buy things, items on the spot. 됐습니까? 안 사게 될 거야. On the spot. 즉석으로는 사지 않을 거야. 이렇게 얘기하고 있고요. 그다음에 그래서 관련된 심화 부분 들어가겠습니다. Okay, I'm Minji. I like to buy things on 어이구, 왜 이래? 아, 편이 마음에 안 드네. 잠깐만요. 나와라. 빨강색. 빨강색 어디 갔어? 오케이. 그래서 on sale. 할인 판매하는 거 사는 거 좋아해요. Okay, if something's on sale, I buy something 잡아왔으니까 buy it. 그 다음에 although 나오죠. Although, even though 이런 것들. Although I don't need something 잡아서 Okay, 요거를 돈 니든지 니든지로 좀 해놔야겠네. 요거 수정 예정. 내가 필요하지 않은데도 사버린다. 그래서 it은 댐이 아니고 댐이 아니고 이시고 그 다음에 the thing on sale 할인하고 있는 그 물건 그 다음에 last week니까 last week I got bought at two t-shirts는 t-shirts인데 어떤 t-shirt on sale 할인 판매하는 t-shirt 두벌 샀는데 but I already have many t-shirts 오케이 그래서 buying things on sale is good 그다음에 여기는 if죠 if you buy things that you need 됐습니까? buying 되면 주어 자리에 to 부정사 명사형법 to buy things on sale is good if you buy things that you need 네가 필요로 하는 Things that you need가 되면 Things that you need가 되면 Things which you need 되고 생략도 되겠죠 선행사가 사물이고 뒤에 주어 동사가 나오는 목적격 which that 생략 Okay, 네 경우에는 In your case The problem is that You buy things Things는 things인데 어떤 things 네가 심지어 필요로 하지 않는 대시나 위치나 생략 위치라고 쓰려고 했는데 You don't even need In your case, the problem is that you buy things that you don't even need 필요로 하지 않는 물건들을 사버린다 뭐야? 여기 좀비 조심하시고요 Here's some advice 몇 가지 조언해줄 거리가 있어 오케이. 그래서 구입 전에 뭐 해라 나오죠 그래서 before you buy something, ask yourself, do I really need this? 내가 정말 필요한가? 그래서 ask yourself if you really need 그다음에 뭐 that 그다음에 if는 이번엔 whether로 바꿔 쓸수 있는 인지 아닌지 whether you really 오케이 됐습니까? 이게 첫 번째 충고죠. 그 다음에 also 또한 그러나 게다가 아닌 거고요. 또한 before you go shopping 됐습니까? before you go shopping make a shopping list 리스트 만들어라 목록 Don't buy things 뭐 대답할까? Don't buy things that aren't on the list. 세일스를 보냈네. 선생님도 막 헷갈리잖아. Don't buy things that aren't on the list, even though 비록 그것들이
다음에 이번에는 아이템수 잡아왔으니까 they are on sale. Don't buy things that aren't on the list, even though they are on sale. 이렇게 할수 있고요. 그 다음에 이제 하나 선택지가 더 있는 게 뭐냐면요. 여기에 buy items that are on the list 이렇게 되겠죠. 목록에 있는 것만 구입해라. 그다음 그 뒤에는 이제 even though는 생략해버려야 되겠죠. buy를 골랐을 때는 사라고 했으니까. 그 다음에 그러면이 올 차례죠. 그러면 then you won't buy things on the spot 이렇게 가주면 되겠죠. 됐습니까? 오케이 그렇구요. 그 다음에 자 지금 이제 공부 어느 정도 정리하고 나서 그 다음에 요거 지금 푸세요. 지금 풀고 그 다음에 풀어 지금 풀어 시작 일시정지 다 풀고 나서 다 풀었죠. 이제 채점합니다. To save money, Steven needs to have a tighter budget. 그러니까 돈을 모아 돈을 저금하는 게 스티브가 하고 싶은 건지 한번 봐야 되겠네. 그래서 스티브가 하고 싶은 게 뭐냐? 스티브가 하고 싶은 게 스티브 맞지? 스티브 맞고 돈 없고 그러니까 거기에 대해서 얘가 뭐랬냐면은 You need to have a tighter budget 하고 있지. T구요. 그다음에 the 50, 40, 10 rule means spend가 아니라 했죠. 아이고 이렇게 하면 되지. saving이죠. saving 50% say spending 40% and donating ing로 하는 것은 의미한다라고 했으니까 는 것, 는 것, 그리고 는 것, 동명사들 쭉 왔어요. 는 것을 의미한다. the remaining left라 했죠. 오케이. 형태 조심하세요. to charity 틀렸죠. 고친 부분 있잖아요. 그 다음에 민지 likes to buy things on sale. 민지 맞나? 할인 판매 하는 거 좋아하는 거? 안 민지 했나? 그렇죠. on sale 하는 할인 판매하는 물건들 사는 걸 민지가 좋아한다 맞고요. 그다음에 if 민지 needs something 만약 민지가 뭔가 필요하면 she buys it 사버린다. though it's not on sale. 비록 그것이 할인 판매하고 있지 않지만 만약 닌지가 필요하면 산다. 틀렸죠. 됐습니까? 일단 필요한지 안 필요한지도 생각도 안 하고요. 오케이. 그다음에 그러니까 4번은 민지의 고민이 할인 안 하는 걸 사는 게 고민이란 얘기인데 그게 아니고 민지는 할인하면 안 필요해도 산다는 게 문제죠. In Minji's case, 민지의 경우에 the problem is that she buys things that she doesn't even need. 필요도 하지 않은 물건들을 할인한다고 사는 게 문제죠. 그 다음에 though the items aren't on the list. 목록에 없어. 목록에 없더라도. 목록에 없더라도. Minji must buy them. 사버린다. If they are on sale. 만약 할인 판매하고 있으면 사야만 한단데 사지 말라는 게 쇼핑 리스트 만드는 목적이죠. 틀린 얘기고요. 오케이. 그 다음에 바로 교과서 구석구석으로 갑니다. 지금 교과서 구석구석으로 있네. 오케이. 그래서 나와라. 펜, 펭, 펭. After you read teens money worries and doctor money's advice, Jason's worry. Jason 고민이 뭐였더라? I get allowance 용돈 받는데, but I never have enough allowance enough money 절대로 충분한 용돈이 돈이 없다. By Thursday 목요일 뒤 되어서는 이르면 쯤에는 all of my money is gone. Be gone 사라지고 없다. Disappears겠네. 단순이니까. All of my money disappears 사라져버린다. Is gone 없어져 버린다. Is missing. Missing은 이상하다. 그거는 돈을 진짜 잃어버린 거고요. Missing. Dr. Money's advice. Don't carry around. 들고 댕기지 마라. All of
weekly allowance, divide the money into, divide A into B, A를 B로 나누다, into days, 날짜로, 이건 월요일 쓸 거, 이건 화요일 쓸 거, 이런 식으로. 그리고 and carry, 그리고 가지고 다니다, only the money that you need. 뭐를 위한? For each day, 매일매일, 그날을 위한, 그날을 위한, the money you need, the money that you need, the money which you need. 만 가지고 다니다. 그 다음에 the computer I bought 목적에 관계되면서 생략이죠. 할인 판매한 내가 샀던 할인 판매하는 컴퓨터는 the computer that I bought which I bought 생략 I bought on sale was very cheap 엄청 가격이 착했어. It is foolish 멍청하다 가주어 진주어 뒷부분 여기서부터 시작해서 그래서 여기서 뭐 여기 is을 that으로 바꿨을 수 없죠. 가주어 that은 없죠. 가주어 is예요. It is foolish. 멍청하다. To go camping. 캠핑 가는 것은 during the rainy season. 그래서 비가 내리는 기간 또 우기라고 하죠. 우기. 우기에. during 뒤에 어떤 것 왔죠. 어떤 거. 어떤 것 동안. during the rainy day. rainy season. 우기 동안 go 캠핑하는 것은 멍청하다. 요즘 우중 캠핑 즐기는 사람도 많던데? 자, 어쨌든 my jeans are too tight. too 너무 꽉 잰다. 원래 이제 too tight. so 그래서 I'm going to exchange them. 내가 그것들을 exchange A for B죠. A를 B로 바꾼다. 그러니까 A 들고 가서 바꿔 주세요 한 다음에 그다음에 이걸 새로 들고 온 거죠. my jeans are too tight. 너무 꽉 재. So, 그래서 I'm going to exchange my jeans. 내 청바지를 교체할 거야. For a bigger size, 더큰 사이즈로. Exchange A for B, 전치사 for 어떨 땐 on, 할인 판매하는 on sale. 목록에 있는 on the list. 그 다음에 for big size. On sale 뭐 캠핑이고요. Thinking right. My money problem is that I buy things on the spot. 민지 얘기죠, 민지 얘기. 본문에 나왔던. 내돈 걱정은 겁 만드는 데시고요. 내가 그 자리에서 물건을 구입한다. 라는 것이다. One time. 한 번은 일시죠. For example. 예를 들고 있는 거죠, 이거 보면. 예를 들면, I bought a smartphone case. 스마트폰 케이스를 샀는데, Because it looked nice. 멋져 보이기 때문에. However, 이런 거 중요하죠. I found out. 알아냈다. I realized. 이 말이죠. 깨달았다. That I already had. 이미 내가 갖고 있다는 것을. Three cases at home. 집에. 휴대폰이 세 개나 더 있다는 사실을 깨달았다. Found out 됐다. I don't know how to stop buying things on the spot. 즉석에서 물건들을 구입하는 이 버릇을 어떻게 멈춰야 할지를 모르겠다. 오케이. 그래서 요 부분에 할게 좀, 뭐 다른 건뭐 심심하게 지나왔는데, 여기 할게 되게 많죠. 맞습니까? 자, 그래서 어떻게 멈춰야 할지니까, how to spot이고요. 방법이 궁금하니까, I don't know how to. 많이 쓰는 표현이죠. 나는 how to do를 모른다. how to make, how to buy, how to 뭐 go, 뭐, 길 물어볼 때 쓰겠죠. 어떻게 가야 할지. 맞습니까? 자, 그 다음에 이어지는 게 얘가 이제 의문사 플러스 to do니까 뭐로 바꿔 쓸수 있다? I don't know how 이 부분 쳐다보고 I should stop이죠. I don't know how I should stop. 내가 어떻게 멈춰야만 할지라는 이렇게 간접 의문문으로 바꿔 쓸수 있는 거고요. 그 다음에 stop이 이동을 멈추다라도 또 있고 그 다음에 동작을 멈춘다는 뜻도 있는데 저 이동을 멈춘다라는 말 뒤에는 어디라는 질문밖에 모르겠죠. 어디 어디에서 멈추세요. 근데 어떤 동작을 멈추라 할때 무엇 무엇을 멈추세요 하겠죠. 그러니까 이 뜻으로 사용될 때 뭐가 필요할 수 있고 뭐가 목적어가 필요할 수 있는데 이거 where에 대한 데가 이 뜻으로 쓰였을 때는 부사죠. 그냥 부사. 근데 어떤 동작, 목적으로 쓰고 싶으면 stop은 누구처럼, enjoy처럼
ing 형태만을 목적으로 가진다라고 누누이 얘기했고 신동이가 아직도 모르더라고. I don't know how to stop buying. 그래서 이 자리에 to buy가 오면 안 돼. 그렇습니까? Things, 물건들을 사는 곳은 on the spot 즉석에서 instantly. 오케이. 이런 것들 이었네요. 그러니까 오케이 밀리지 않도록 빨리빨리 해서 보내주세요. 이거 일만은 시작할 때 했었어야 되는 거야. 무식해.